ช่วงปลายปีหรือว่ายามหนาวเนาะ ทุกบ้านเพิ่นก็ทยอยจัดงานกัน บางบ้านเพิ่นก็สิจัดเองเนาะ แบบว่าเป็นโต๊ะธรรมดา บางบ้านเพิ่นก็สิใช้บริการโต๊ะจีน อย่างเช่นเฮือนนี้เพิ่นก็สิใช้บริการของครัวริมโขงโต๊ะจีน พาทุกคนไปชมบรรยากาศ เสร็จเรียบร้อย งานโต๊ะจีนกัน เริ่มออกเดินทางแล้วจ้า ตอนนี้ก็ประมาณ บ่ายโมง บ่ายโมงแล้วบ่นี่ บ่ายโมงแล้ว ไปสันเฮา ไปเลย ไปทางที่บ้านโนนสถิต อุ้ย ว่าไงพ่อครัว พร้อมไหม เกินร้อย อะไรเกิน ฮะ พุง พุงเหรอ พุง คนเสียคนงัวเบิ่งอยู่นี่แหละ มื้อนี้เชฟเวฟเพิ่นก็แต่งตัวรัดกุมขนาดจ้าทุกคน รัดกุมมากจนว่าพุงออกนำหน้าเลย เฮาออกจากบ้านประมาณเกือบบ่ายโมงจ้า การเดินทางก็ประมาณ 30 นาทีก็ถึงแล้ว บ้านงานที่จ้างก็คือบ้านโนนสถิต ตำบลโพนทอง อำเภอบ้านแพง จังหวัดนครพนม พอมาถึงบ้านงานก็แยกย้ายกันไปทำหน้าที่ของใครของมัน ซุมผู้ชายเพิ่นก็ไปจัดโต๊ะจ้าทุกคน โต๊ะของเราวันนี้ก็เป็นโต๊ะธรรมดาจ้า ก็คือผ้าคลุมสีแดงธรรมดา กับมีโต๊ะประธานอยู่สามโต๊ะ จะพิเศษหน่อยจ้า จะคลุมด้วยผ้าสีขาว แล้วก็ใส่หมวกเก้าอี้ด้วย โต๊ะอยากได้แบบไหนก็ขึ้นอยู่กับเจ้าภาพจ้า ว่าเจ้าภาพเพิ่นต้องการแบบใด อย่างเช่นวันนี้ก็ต้องการโต๊ะธรรมดา ถ้าโต๊ะธรรมดาก็ราคากันเอง ราคาก็สิบ่แพงจ้า แล้วเพิ่นก็ขอเสริมด้วยโต๊ะประธานอีกสามโต๊ะ โต๊ะประธานก็จะตกแต่งให้งามนิดนึง ส่วนยายวิกับตาเวก็เตรียมพร้อมอยู่ในครัว เมนูกับข้าวมีเท่าไหร่เราก็ต้องเตรียมพร้อมให้หมด ส่วนผักใส่ยำเราก็ต้องเอามาหั่นที่นี่เนาะ เราต้องมาหั่นสดๆ อยู่ที่นี่เลยจ้า เพราะว่าเราย่านมันกลิ่นออก ส่วนขาหมูเราก็สับให้เรียบร้อยเลยจ้า ขาหมูของเรา เราใช้ขาหมูใหญ่ๆ เวลาสิขึ้นโต๊ะเสิร์ฟเราก็เลยต้องสับให้เรียบร้อย เครื่องเคียงมันมีอีหยังแน่เราก็ใส่เข้าไปให้เรียบร้อยเลยจ้า ส่วนน้ำต้มยำของเราก็ปรุงเสร็จเรียบร้อยแล้ว แซ่บแซ่บ อีตาเวทละวะ พอเราจัดโต๊ะเสร็จเรียบร้อยแล้ว เราก็เอาน้ำมาขึ้นโต๊ะให้เรียบร้อย ส่วนน้ำกับเครื่องดื่มนี่ก็เป็นของเจ้าภาพเด้อจ้า ส่วนของโต๊ะจีนก็สิมีแต่ถ้วยแบ่ง จานแบ่ง มีช้อน มีแก้ว มีกระดาษทิชชู่ มีถังน้ำแข็ง แล้วก็ที่คีบน้ำแข็งให้นำจ้า เวลาเราเตรียมของเสร็จเรียบร้อยแล้ว อันใดที่บ่ได้ซีนเนาะ เราก็หาผ้ามาปกมาคลุมไว้ให้เรียบร้อย ส่วนเมนูอาหารมื้อนี้เจ้าภาพเพิ่นเลือก ยำรวมมิตร ขาหมูน้ำแดง ปลาสามรส คะน้าผัดน้ำมันหอย ข้าวผัดหมู ตามด้วยต้มยำรวมมิตรน้ำข้นจ้า แล้วก็จะมีอีกอย่างหนึ่งก็คือผลไม้เอาไว้แก้คาวจ้า เพิ่นก็สิมีพิธีการสู่ขวัญตอน 6 โมง หลังจากนั้นแขกก็หลั่งไหลเข้ามาเรื่อยๆ จ้าทุกคน มื้อนี้รู้สึกว่าแขกสิหลายขนาดเลย สงสัยสิล้นโต๊ะแน่ๆ เฮ้อ จะล้นโต๊ะหรือว่าไม่ล้นโต๊ะเราเอาอยู่อยู่แล้ว เป็นหยังจั่งว่าเอาอยู่ เพราะว่ากับข้าวของเราบ่ได้ตายโต บ่ได้พอดีเป๊ะ เราจะทำกับข้าวแบบเผื่อๆ ด้วย เผื่อแขกมาแล้วบ่มีบ่อนนั่งเนาะ เราก็สิมีกับข้าวสำรองไว้ให้นำ เว้นแต่ว่าแขกสิมาหลายอีหลี จนกับข้าวของเราบ่พอ อันนี้ก็แล้วแต่เนาะ ตัวไผตัวมันก็แล้วกัน เพราะว่าเราถือว่าเราให้เต็มที่แล้วจ้า แต่ถ้าว่างานใดแขกบ่หลายเนาะ บ่เต็มโต๊ะ กับข้าวที่เหลือเราก็ตักใส่หม้อแล้วก็ยกให้เจ้าภาพเลย เราก็จะทำอย่างนี้ตลอดเลย นี่ก็คือวิธีการบริการของครัวโต๊ะจีนบ้านนาเขของเราจ้า